ఆంధ్రప్రదేశ్కు మరోసారి వర్ష సూచన చేసింది వాతావరణ శాఖ. బుధవారం తేలికపాటి నుంచి మోస్తారు వానలు పడే వీలుంది. ఉత్తరాంధ్ర జిల్లాలో పిడుగులతో కూడిన వర్షాలు పడనున్నాయి. పల్నాడు, చిత్తూరు జిల్లాల్లోనూ వాన పడే అవకాశం ఉంది. రేపటి నుంచి గరిష్ట ఉష్ణోగ్రతలు 2 నుంచి 3 డిగ్రీలు పెరుగుతాయని అంచనా వేస్తుంది విపత్తు నిర్వహణ సంస్థ. నిన్న నంద్యాల జిల్లా దోర్నిపాడు, అన్నమయ్య జిల్లా కంబాలకుంటలో 41 డిగ్రీలు ఉష్ణోగ్రతలు నమోదయ్యాయి. ఒంగోలులో భారీ వర్షం పడింది. ఉరుములు, మెరుపులతో కూడిన వానతో ఒంగోలులోని కర్నూలు రోడ్, బస్టాండ్ సెంటర్, బాబూజీ కాంప్లెక్స్ ఏరియాలో రోడ్లపైకి భారీగా నీరు చేరింది. రోడ్లు, చెరువులను తలపించగా జనం ఇబ్బందులు పడ్డారు. అకాల వర్షాలతో రైతులు అల్లాడిపోతున్నారు. చేతికొచ్చిన ధాన్యం తడిసి ముద్దవుతూ ఉండటంతో కన్నీళ్లు పెట్టుకుంటున్నారు. హనుమకొండ జిల్లా పరకాలలోని నిన్న రాత్రి వడగండ్ల వాన కురిసింది. వ్యవసాయ మార్కెట్లో ఆరబోసిన ధాన్యం తడిసి వర్షపు నీటిలో కొట్టుకుపోవడంతో రైతులు ఆందోళన చెందుతున్నారు. కల్లాల్లో ఆరబోసిన ధాన్యంలో నీళ్లు చేరాయి. అటు జయశంకర్ భూపాలపల్లి జిల్లా వ్యాప్తంగా రాత్రి కురిసిన వడగళ్ల వానతో రైతుల పంట తడిసిపోయింది. కోతకు సిద్ధంగా ఉన్న మొక్కజొన్న, వరి పంటలు నేల కొరిగాయి. కేసముద్రం వ్యవసాయ మార్కెట్లో ధాన్యం తడిసిపోవడంతో రైతులు ఆవేదన చెందుతున్నారు. తడిసిన ధాన్యాన్ని మద్దతు ధరతో కొనాలని కోరుతున్నారు.